హాయ్ అండ్ వెల్కమ్ టు తెలుగు స్టాప్. మనకు తెలియదు గాని ఈ సృష్టిలో చాలా రకాల పనులు జరుగుతుంటాయి. తుమ్ములు అనే విషయానికొస్తే మాత్రం అవి ఎందుకొస్తాయో కూడా చాలామందికి సరిగా తెలీదు. ఇందుకు అనేక కారణాలుండొచ్చు అనుకుంటారు. ముఖ్యంగా జలుబు చేస్తేనే తుమ్ములు వస్తాయంటూ కూడా చాలామంది చెబుతుంటారు. కాని తుమ్ములు రావడానికి కూడా అనేక కారణాలుంటాయండోయ్. అందులో నమ్మలేని నిజం కూడా ఒకటి ఉంది. ఏంటంటే చాలామందికి సూర్యుణ్ణి చూడగానే తుమ్ములొస్తుంటాయి. మరి ఇలా సూర్యుణ్ణి లేదా ఎండను చూడగానే తుమ్ములు ఎందుకొస్తాయనేది చాలామందికి తెలీదు. కాగా ఇప్పుడు దీని గురించి మీకు చెప్పేందుకు మేము మీ ముందుకొచ్చాం. సైన్స్ పరంగా చెప్పాలంటే ఇలా సూర్యుణ్ణి చూడగానే తుమ్ములు రావడాన్ని సన్ స్నీజింగ్ అంటారు. ప్రముఖ నిపుణుడు బెంజమిన్ బ్లెయిర్ చెప్పిన దాని ప్రకారం చెప్పాలంటే ప్రకాశవంతంగా వెలిగే సూర్యుడి కిరణాలు మనిషి తలను తాకితే తుమ్ములొస్తుంటాయి. ఇది 35 ఏళ్ల మధ్య వయసులో ఉన్నవారికి మాత్రమే ఎక్కువగా కనిపిస్తుంది. ఇలా జరగడానికి మరొక కారణం ఏంటంటే జన్యు సంబంధం కూడా ఉంటుందంట. తల్లిదండ్రులకు ఇలాంటి అలవాటుంటే అదే పిల్లలకు కూడా సంక్రమిస్తుందట. జన్యువులలో ఉండే మ్యుటేషన్ కారణంగా సూర్యుడి కిరణాలు ముఖం మీద పడడంతో ఈ విధంగా తుమ్ములొస్తాయని చెబుతున్నారు. ఈ విషయం మీద ఎప్పటినుంచో సైంటిస్టులు ప్రయోగాలు చేస్తున్నా ఇప్పుడు మాత్రమే సమాధానం దొరికింది. ఇక ఇందుకు సంబంధించిన వార్త ఇప్పుడు నెట్టింట్లో బాగా వైరల్ అవుతోంది. ఇలా కూడా తుమ్ములొస్తాయా అంటూ కామెంట్లు పెడుతున్నారు. కాగా ఇందుకు సంబంధించిన వార్త మీద కొందరు తమ అభిప్రాయాలు కూడా వ్యక్తం చేస్తున్నారు. మరి మీ అభిప్రాయమేంటో కూడా తెలియజేయండి. మరిన్ని ఇలాంటి అప్డేట్స్ కోసం తెలుగు విశేషాలు ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.